ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัทธรรมพระพุทธ ยังหยุดโลภโขดโมหัน มาเตือนสติ ฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ ขมขื่นมีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลง ธรรมะพระพุทธองค์ยืนยงเป๋นยาขนานเอก มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออก ศรัทธานาบุญสันนิปานตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ซึ่งส่งสัญญาณออกอากาศตางสถานีคลื่นวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยก๋านสถานีและผู้ควบคุมเทคนิคของสถานีวัดฝายหิน ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี พร้อมกับต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียงออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ในส่วนของวิทยุสีขาว ก็ได้รับเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ตลอดจ๋นผู้อำนวยก๋านสถานีในเครือข่ายตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน ได้เมตต๋าลิงก์สัญญาณ ในส่วนตางเจียงฮาย ก็ได้รับเมตต๋าจากสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ได้นำเทปรายก๋านไปออกอากาศ หื้อกับญาติโยมอี่ป้ออี่แม่ตางเจียงฮายได้ฮับฟังกั๋นเน่อ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์องค์เณร และญาติโยมศรัทธานาบุญ ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของคลื่นของคลื่นสีขาว หรือว่าเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว ตลอดจ๋นตางเฟซบุ๊กไลฟ์ของทีวี หรือว่าสถานีวัดฝายหิน แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของเอฟซี แฟนรายก๋าน ญาติโยมศรัทธานาบุญทุกๆ ท่านตวย ก็วันนี้ตางหน้าจอต๋อนนี้เจริญปอนต้อนฮับโยมพิสมัย ศรีเทพธำรง ต้านเจ้าอาจ๋ารย์พระมหาเจเดช สิริวิชโย ก่ำลังเข้ามาชมเนาะ แล้วก็มีแม่ครูเหรียญทอง จันที โยมปี้ชิดชบา หรือว่าโยมปี้สมพร รัตนัง นอกจากนั้นก็มี ขอถวายก๋านต้อนฮับ ตุ๊ปี้ภูมิ เจริญปอน ต้อนรับป้อสุวรรณ อินใหญ่ คุณโยมสลินทิพย์ ปุเลิศนะ ต๋อนนี้หน้าจอตี้ขึ้นมาโชว์ต๋อนนี้ ขอถวายการต้อนรับและเจริญปอนต้อนรับทุกท่านเข้าสู่รายการตวย ก็ปะกั๋นวันนี้ ก็ยังอยู่ในช่วงของความแปรปรวนของสภาพอากาศ อากาศวันก่อนก็ โอ้ อึมครึม มืดครึ้ม เหมือนอย่างก๋างภาษา นึกว่าฝนจะเทลงมา เทลงมา ตี้ไหนได้มี แต่ตี้อื่นตกเนอะ ตี้ในวังนี่ไม่มี ลมฟ้าลมฝนก็มีแต่อากาศเย็น เมื่อเจ๊านี่ก็ยังเย็นยังหนาว แต่ขวายมาก็จะฮ้อน สภาพอากาศเช่นนี้ ก็ขอเมตตาทุกท่านด้วยความเป็นห่วง ดูแลสุขภาพกั๋น โรคภัยไข้เจ็บมันก็มาตวยอากาศตวย จะขบจะฉันจะกิ๋นจะดื่มอะหยังก็ระมัดระวังตวยเน่อ ดูแลสุขภาพกั๋น ด้วยความเป็นห่วงจากตุ๊ลุงในวัง ตุ๊ลุงในวังก็ ศรัทธาก็เป็นห่วง ดูแลสุขภาพเน่อ ก็พยายามประคับประคองธาตุขันธ์อันนี้ หื้อมันอยู่ไปเมินๆ อยู่ตวยกั๋นไปเมินๆ แต่จะได้ตลอดรอดฝั่งจะได้นั่นก็สุดแล้วแต่เนาะ เปิ้นหื้อมาเต้าใดก็จ๋ำเป๋น ในช่วงนี้ต๋าก็เริ่มมีปัญหา ใส่เลนส์สองเลนส์สามเลนส์ ใส่แว่นก็ยังมัวๆ ฟางๆ อยู่ บางครั้งอ่านหนังสือหนังหาก็ลำบาก อันนี้คือสัจธรรมมัจจุราชมาเตือนละ อย่างตี้เกยแนะนำญาติโยมตังหลายเฮา ตี้ดำกับขาว ตี้ยาวกับสั้น ตี้มั่นกับคอน ตี้หย่อนกับตึง ตี้ซึ้งกับเซอะ เลอะเลือนไป เนี่ย สังขารธรรมทุกท่านทุกคนทุกชีวิตทุกสรรพสิ่ง มีใผป๊นไปได้สักคนเน่อ วันนั้นวันนี้ก็คงจะอู้เป๋นปกิณกะ หรือว่าสัพเพเหระธรรมะเล็กๆ น้อยๆ ฝากเป๋นข้อคิดเตือนจิตเตือนใจ๋กับญาติโยมตังหลาย ครูบาอาจ๋ารย์ก็ดี ศรัทธานาบุญก็ต๋าม ก็ได้แนะนำ นำธรรมะมาชี้แนะชี้นำฝากฝังกับทุกท่าน โดยยกเอาหลักธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้าได้ตรัสเตือนเฮาต้านตังหลาย คือหมั่นนึกหมั่นเถิงอยู่เสมอว่ากาลเวลาผ่านป๊นไป บัดนี้เราท่านทั้งหลายกำลังทำอะไรกันอยู่ เนี่ย เปิ้นถาม เฮาก็ต้องตอบ แล้วก็ในช่วงนี้ก็ใก้จะเข้าสู่ในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆปูจา อันเป๋นวันสำคัญในตางพระพุทธศาสนาของเฮา ก็ต้องหมั่นหวนหมั่นคิดเอาหลักธรรมะตี้องค์พระผู้มีพระภาคเจ้าได้มาเตือนเฮาเน่อ ตี้เปิ้นถาม วันเวลาผ่านป๊นไป บัดนี้เราทำอะไรอยู่ นั่นก็หมายเถิงหื้อเตือนตั๋วเก่าเฮาตึงวันตึงวัน อย่างตี้ตุ๊ลุงก็เกยเอามาอู้มาจ๋าหลายครั้งหลายเตื้อ เตือนญาติโยมตังหลาย อย่าได้พลั้ง อย่าได้เผลอ อย่าได้ป่อยเวลาหื้อมันผ่านป๊นไปโดยเปล่าประโยชน์ ทุกลมหายใจ๋หื้อมันคุ้มค่า ทุกชีวิต ชีวิตชีวาของเฮาในรอบวัน เปิ้นถามว่าทำอะหยัง ก็คือหมั่นผ่อว่าเฮาเยียะหยังดีกับบ่ดี ทำอะหยังอยู่ ถ้าเฮาคิดได้ เฮาจะได้ปรับปรุงตั๋วเก่าเฮาว่า เออ วันนี้พลั้งเผลอทำผิดไป วันต่อไปเฮาก็จะได้แก้ไข หากว่า เออ เฮาเยียะดีแล้ว เฮาก็จะได้เพิ่มเติมเสริมดีเข้าไปเรื่อยๆ เพราะสรรพสิ่งในชีวิต ในโลกนี้เป๋นไปต๋ามตี้พุทธเจ้าเปิ้นได้บอกไว้ อนิจจัง ทุกขัง อนัตตา มันบ่เตี้ยงมั่น ฮู้วันเกิด แต่เฮาบ่ฮู้วันต๋าย แล้วก็หื้อสังเกตความเปลี่ยนแปลงในร่างก๋าย ในต๋น ในตั๋วเฮาเนี่ย หรือจะผ่อคนอื่น แล้วก็ย้อนเข้าผ่อตั๋วเก่าว่า ทุกสรรพสิ่งทุกชีวิต ตี้ตุ๊ลุงบอกไปตะเกียะ มีความเปลี่ยนแปลงตลอดเวลา แต่เฮาบ่ฮู้ตั๋ว ตี้ดำกับขาว ตี้ยาวกับสั้น ตี้มั่นกับพรอน อย่างบอกไปตอนต้น เฮาเกิดมาหนุ่มกำน้ำไม้ ผมบนหัวเฮาดกดำเงางาม โดยบ่ต้องไปย้อม บ่ต้องไปสระไปเช็ดหยังมันนัก มันก็ดำมิด แต่เมินไปผ่านไป กาลเวลาป๊นไป ตี้ดำกับขาว นั่นก็คือผมตี้ลบกลบเกลื่อน ยาย้อมผมพ่อง ไปโกรกไปย้อมพ่อง ปิดมัจจุราชตี้เปิ้นมาเตื๋อน เอามาเหน็บบนหัวเฮา เอาเข้าเข้า เถิงแม้จะย้อมปานใด กะเดี๋ยวมันก็ตึงแซมขึ้นมา ก็ต้องย้อมอยู่หั้นน่ะ บางท่านบางคนก็ไปย้อมจ๋นแพ้ แพ้ยาสระผม แพ้น้ำยาย้อมผม หน้าไก่หน้าบืนเนี่ย เพราะหยัง เพราะเฮาไปฝืนเปิ้น เปิ้นเตื๋อนเฮา ถ้าเป๋นคน เฮ้อ มึงบ่ย้อมกา บ่ย้อมก็เอาตังปู๊นเนี่ย นี่เป๋นต้น ตี้ดำกับขาว ตี้ยาวกับสั้น ก็คือสายต๋า อย่างตุ๊ลุงบอกเนี่ย เมื่อก่อนตุ๊ลุงบ่ได้ใจ๊แว่น เมื่อเป๋นตุ๊หนุ่มพระน้อยนี่ หันชัด หันเจนสบาย ผ่อใก้ผ่อไก๋ แก่ต๋นแก่ตั๋วไป มันก็เอาเฮาไปละ เริ่มพร่า เริ่มมัว เริ่มเป๋นนั่นเป๋นนี่ เป๋นต้อพ่อง เป๋นเบาหวานขึ้นพ่องนี่ เนี่ย มันเป๋นของตี้อยู่กับโลกเนี่ย แต่เฮาบ่ได้ใส่ใจ๋มัน มันมากำน้อยกำน้อย ตี้ยาวกับสั้นต้องใจ๊แว่น ได้อุปกรณ์เข้ามาจ้วย ตัดแว่น เช็คแว่นอยู่ตลอด เช็คสายต๋าอยู่ตลอด ตี้มั่นกับพรอน ก็คือเขี้ยวฟันเฮานี่ เมื่อก่อนเป๋นหนุ่มเป๋นกำนี่ขบเคี้ยว สะดวกสบาย แคบหมูกา กระดูกอ่อนกา อย่างต่างๆ เนี่ย เคี้ยวกิ๋นได้สบาย แต่พอเฮาแก่ตั๋ว วันเวลาผ่านป๊นไป ก็เริ่มจะลำบากละ ของตุ๊ลุงบ่าเดี่ยวก็เป๋นโพรงนะ กำเมืองเฮาเป๋นโทษ เวลาฉันหยังเข้าไปนี่ ถ้ามันไปติดประขำ โป๊ มันทรมานระกำ ต้องรีบต้องกว้างเซาะไม้จิ้มฟันเซาะหยัง คนโบราณคนว่าสวกเขี้ยว ถ้าบ่สวกบ่แซะออกนี่มันตึงงึด งึด งึด บ่กิ๋นหยังก็บ่ลำละ ถ้าเป๋นหนุ่มเป๋นกำมันแน่นเปี้ย เคี้ยวได้สบาย มีหยังมาเป๋นอุปสรรค แต่เมินไปมันก็เปลี่ยนแปลงไป หลุดหล่อนไป คนโบราณเจ้นป้อเจ้นแม่เฮาสังเกตบ่เต๊อะ เขี้ยวเปิ้นจะเว้า จะเว้า แก้มเว้า แต่บ่าเดี่ยวนี้ก็ยังว่ามันมีของเทียม ไปใส่เขี้ยวเทียม ใส่ฟันปลอม ก็ทำหื้อปิดบังมัจจุราชตี้เปิ้นมาเตื๋อนเฮา ก็เลยว่าหลงตั๋วไปเหีย บ่เฒ่าเตื้อ ยังเต่งตึง ยังสบาย ยังหนุ่มอยู่ ประมาทจีวิตไป ตี้หย่อนกับตึง นั่นก็คือหูของเฮา กับผิวหนัง ผิวหนังก็ดี ก็หู สูมาเต๊อะ ตี้หย่อนกับตึงนี่หู หู เมินเข้า เมินเข้า บ่ได้ยินชัดละ เพราะหูตึง ภาครับบ่ดี ถามอย่าง ตอบอย่าง เฮาลองสังเกต พอไปอู้กับป้ออุ๊ยแม่ม่อนหั้นน่ะ หูเปิ้นบ่ค่อยดี หูลึง หูตึง อย่าว่ากำเมืองเขาเปิ้นว่าจานั้นหรอก ตี้หย่อนกับตึง มีอย่างเดียวน่ะ ยิ่งแก่ก็ยิ่งเต่งตึง ก็คือหู ผิวหนังมังสังก็มันก็ยิ่งแก่ก็ยิ่งหย่อนยานไป ความเปลี่ยนแปลง ตี้ซึ้งกับเลอะเลือนก็คือความจ๋ำ แก่ต๋นแก่ตั๋วเป๋นขี้หลงขี้ลืม เอาหั้นไว้นี่ เอานี่ไว้หั้น ไปเซาะหา ก็เอาไว้ตี้นี่ มันมีตี้ไหน อย่างตี้เปิ้นจะมาแสดงเป๋นคอนเทนต์ เอาแว่นต๋าไว้บนหน้าผาก เตียวเซาะหาแต่เนอ จะไปว่ามันมีนะ มี เพราะความขี้หลงขี้ลืมนั่นน่ะ กุญแจห้อยแอวก็ไปเซาะหา เนี่ยคือความเปลี่ยนแปลง คือสัจธรรมตี้เปิ้นเตือนเฮาตังหลาย ความเปลี่ยนแปลงตางตั๋วเอง ตางความเปลี่ยนแปลงตึงภายนอก ภายใน ภายนอก แม้แต่กระทั่งสภาพแวดล้อมต่างๆ มันก็แตกต่างไปจากในอดีต ความเปลี่ยนแปลง เฮาบ่ตันได้กึ๊ด อี่ป้ออี่แม่ญาติโยมตังหลาย เฮาลองหลับต๋าจินตนาก๋ารนึกผ่อย้อนหลังไป 30-40 ปี๋ ความเปลี่ยนแปลงกับบ่าเดี่ยว ก่อนนี้ ถนนหนตางก็เป๋นก้าขี้ฝุ่นขี้ดิน ไปไหนก็บ่สะดวก เตียวเป๋นหลัก จากนั้นมาก็ขี่รถถีบ รถเครื่อง บ่าเดี่ยวเป๋นรถยนต์ละ ถนนหนตางลาดยาง เทคอนกรีต มีเครื่องไม้เครื่องมืออำนวยความสะดวกขึ้นมานัก และอนาคตก๋าลจะเป๋นจาใดเฮายังบ่ฮู้นะ ผ่อบ่าเดี่ยวถนนเจียงใหม่ฮะ ต๋ามซูเปอร์เปิ้นแป๋ง ปู๊น ขึ้นบนตังสองจั๊นสามจั๊น บ่าเดี่ยวนี้ตังสาย 3 เนี่ยเริ่มแป๋งแหมละ ถ้าเฮามีอายุมั่นขวัญยืนไป เฮาก็จะหันแหม โก่งไปโก่งมาอย่างกำคนเฒ่าเปิ้นว่า ถนนหนตางมันก็ใหญ่กะปูงนะ ละยงละยางยวยไป มีสายฟืน สายไฟ สายโทรศัพท์ สายอินเทอร์เน็ต ซึ่งเมื่อก่อนมันบ่มี เฮาก็อยู่กั๋นได้สบายอยู่ แต่มาเถิงยุคนี้ ถ้าหื้อไปเอาแบบโบราณก็บ่ได้ ต้องมีก๋านปรับเปลี่ยนไป วกเข้ามาหาในร่างก๋ายเฮา คือพยายามฮู้ความเปลี่ยนแปลงว่า โอ้ วัยเฮาบ่าเดี่ยวนี้อยู่วัยไหน สังขารธรรมมันบ่เตี้ยงบ่มั่น เปลี่ยนแปลงไปเรื่อยๆ ทุกวินาที เฮาจะต้องติดต๋ามผ่อ ศึกษา แล้วก็แก้ไขในสิ่งตี้มันผิดมันพลาดไป จีวิตเฮาก็จะมีความสุข จะไปหลงตวยโลกธรรมนักล้ำไป โลกธรรมแปดอย่างตี้ตุ๊ลุงเกยอู้วันก่อนนั่นนะ ตลอดจ๋นหลงกับโลก โลกในตี้นี้ก็คือสระโอ ลอลิง กอไก่ ความเปลี่ยนแปลงของโลก ฮู้เท่าฮู้ทันมัน แต่จะไปหลงเกินไป ถ้าเฮาหลงเกินไป หากิ๋นบ่ตัน หาเงินบ่ใจ๊ หาเงินบ่คล่องมือ ก็จะไปกู้หนี้ยืมสินเปิ้นมา ก็ติดหนี้ติดสินเปิ้น สุดท้ายมาก็ลำบาก หมุนบ่ตัน เงินตี้เฮาได้ยินเงินช็อต เอาละ กำนั้น กิ๋นบ่ได้นอนบ่หลับละ มีแต่เจ้าหนี้อย่างต่างๆ ก้อยเป๋นก้อยไปเน่อ ญาติโยมศรัทธา ก้อยปรับ ตี้สำคัญหื้อฮู้ตั๋วเฮาอยู่เสมอ ฮู้ฐานะของเฮา ฐานะก๋านเงินก๋านทอง ฐานะความเป๋นอยู่ของเฮา บ่ต้องไปแข่งเปิ้น แข่งบุญบารมี แข่งวาสนา มันแข่งบ่ได้ ตี้สำคัญนั้นไซร้ก็คือกรรมใผกรรมมัน ตี้พุทธองค์ได้ตรัสไว้ สัตว์โลกเป๋นไปต๋ามกรรม บางเตื้อเฮาทะเยอทะยานใฝ่ฝันจะใด มันก็บ่ได้ เพราะมันบ่ใจ้ของเฮา บุญบารมีเฮาบ่เถิง ตี้เปิ้นมีบุญบารมี เปิ้นก็สมปรารถนา สมจิตสมใจ๋ เพราะนั้น ก็ฝากไว้กับญาติโยมตังหลาย หมั่นสั่งสมปุญญาบารมีธรรม บำเพ็งบุญบารมีไป จะไปประมาทในชีวิตในความเป๋นอยู่เฮา สังขารธรรมมันบ่เตี้ยงบ่มั่น ก็ค่อยๆ ปรับไป อยู่ไป ทำไป ต๋ามวัยต๋ามก๋าลของเฮา ตี้สำคัญนั้นก็คือ ยึดเอาหลักธรรมคำสอน ตี้องค์พระผู้มีพระภาคเจ้า ได้นำมาเสนอ มาชี้ มาแนะ มาสั่ง มาสอน ป้อแม่ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิตได้สืบทอดกั๋นมา นำมาอู้มาจ๋า นำมาแนะนำพร่ำสอน เฮาก็ฟัง เก็บแกะกอนเอา อย่างบ่าเดี่ยวนี้สามารถฟังได้หลายช่องทาง ก๋านฟังธรรมะ ตางยูทูบก็ดี ตางสถานีวิทยุ ตางเฟซบุ๊ก มีสะปะ เลือกเอา น้อมนำเอามาคิด มาพิจารณา เอามาใจ๊ในจีวิตประจ๋ำวันของเฮา เพราะไม่มีใครรู้อะไรดีเท่าตัวเรา ในตั๋วของเฮาเนี่ย เปิ้นอาจจะผ่อเฮาไปแหมแนว แต่เฮาก็ต้องฮู้ตั๋ว อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า ดูตั๋วออก บอกตั๋วได้ ใช้ตั๋วเป็น ถ้าเฮายังดูตั๋วเก่าเฮาบ่ออก บอกตั๋วเก่าเฮาบ่ได้ ใจ๊ตั๋วเก่าเฮาบ่เป๋น ความตุ๊กข์ยากเข็ญ มันก็จะมาเยือน มันก็จะมาแตน หันเปิ้นมี จะไปใค่ได้ หันเปิ้นขี้ไร้ จะไปดูแควน เปิ้นมีก็เป๋นเรื่องปารมีของเปิ้น เปิ้นตุ๊กข์ยากไร้ก็เป๋นกรรมของเปิ้น เฮาจะเป๋นจาใด เฮาก็ต้องดำเนินชีวิตของเฮาไป จะไปละ จะไปลืมในด้านหลักศีลหลักธรรม บางพ่องหันเปิ้นขี้ไร้ตกตุ๊กข์ได้ยาก ประมาทดูแควนเปิ้น ซ้ำเติมเปิ้น เปิ้นว่าไม้ล้มข้ามได้ คนล้มจะไปข้าม เฮาก็ใจ้ว่าจะแน่ใจ๋ ต๋ามีหน้า ผ่อหน้าบ่หันเหีย คนโบราณเปิ้นสอนไว้ หื้อผ่อกอยว่าตี้เปิ้นอยู่สุขสบาย เปิ้นปฏิบัติจาใด เฮาก็ก้อยๆ ศึกษาเอา ตี้เปิ้นตกตุ๊กข์ได้ยากนั้น ก็อาจจะเป๋นเพราะบุพกรรมของเปิ้น ตี้ได้สร้างได้สมไว้ กรรมดีมันยังมาบ่เถิงเตื้อ เหมือนอย่างเฮาเอาน้ำ เอาเกลือใส่น้ำน่ะ ถ้าเฮาบ่กวนจ่อมเกลือลงคล่องน่ะ แล้วลองยกขึ้นกิ๋นมันยังบ่เก็มเตื้อโล ตราบใดตี้เอาจ๊อนเข้ากวนคล่อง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 น่ะ เกลือมันไหม้หมดแล้วก็ลองจิมเตื้อ อันนั้นเก็มละ ถ้ากรรมมันเถิงมันเติง หรือว่าบุญมาวาสนาส่งน่ะ มันเถิงปบเถิงปะ เพราะนั้นก็ใค่นำฝากฝังกับญาติโยมป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ เฮาเกิดมาปบพระพุทธศาสนาเป๋นโจควาสนาเฮาดียิ่งแล้ว บ้านอื่นเมืองอื่นประเทศอื่น อย่างเฮาหันน่ะ ก็เดี๋ยวก็สั่งซื้อขีปนาวุธ ก็เดี๋ยวก็สั่งซื้อเครื่องบินรบ ฮบกั๋นฆ่าฟันบั่นแตงกั๋น มีความสุข เกิดบนผืนแผ่นดินไทยเฮานี้ นับว่าเป๋นบุญนำพาวาสนาส่งแล้ว ได้มาปบพระพุทธศาสนาแหมยิ่งเป๋นบุญอันประเสริฐ ได้กิ๋นได้ตานได้สร้างบารมีธรรมไป อยู่ตวยกั๋นด้วยความร่มเย็นเป๋นสุข จ้วยสงเคราะห์อนุเคราะห์ ดูแลผ่อกอยซึ่งกั๋นและกั๋นไป มีความสุข ประเทศอื่นเมืองอื่นตี้เฮาหันนะ เปิ้นบ่มี อย่างบ้านเฮาเปิ้นยังอิจฉาเฮา เพราะนั้นหื้อภูมิใจ๋ตี้เฮาเกิดมาบนผืนปฐพีแผ่นดินไทย ได้มาปบมาปะพระพุทธศาสนา แล้วก็มีองค์พระมหากษัตริย์เป๋นศูนย์รวมจิตใจ๋ ผนึกเข้าเป๋นประเทศชาติ บ้านเฮามีหยังเกิดขึ้น ก็มีสิ่งศักดิ์สิทธิ์มาจ้วยแก้ไขสถานการณ์ต่างๆ หื้อมันดีขึ้น เป๋นบุญของเฮาละเน่อ ป้อออกแม่ออกศรัทธานาบุญตังหลาย เพราะนั้นหื้อพึงพอใจ๋ ปฏิบัติธรรมไป หมั่นจ๋ำศีลกิ๋นตานไป บ่ถ้าไปอิจฉาต๋าฮ้อนใผ เปิ้นมีก็ด้วยบุญบารมีของเปิ้น อย่างตี้ตุ๊ลุงบอกไปตะเกียะ เฮายังบ่เถิงบุญมาวาสนาเถิงเตื้อ ก็ปฏิบัติไปสร้างคุณงามความดีไป วันนึ่ง ความดีมันต้องตอบสนอง เปิ้นบอกว่าทำดีทำชั่วอย่างต่างๆ เนี่ย คนบ่หัน ผีสางนางไม้ สิ่งศักดิ์สิทธิ์เปิ้นหัน แต่ตี้สำคัญก็คือตั๋วเก่าเนี่ยฮู้ ว่าเยียะอะหยังลงไป ดีหรือบ่ได้ ดีหรือบ่ดี อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า สูงต่ำอยู่ตี้ทำตั๋ว ดีชั่วอยู่ตี้ตั๋วทำ เฮาทำดีทำชั่วก่อน ถ้าเฮาฮู้มันชั่วเฮาก็เว้น ฮู้ว่าดีก็ทำไป แต่ฮู้ทั้งฮู้ว่ามันบ่ดี ฮู้ทั้งฮู้ว่ามันชั่ว ฮู้ทั้งฮู้ว่าอะหยังจะเกิดขึ้นก็ยังบุบุ่นทำอยู่ นั่นก็ต้องยอมรับผลตี้มันจะต๋ามมา นี่ฝากไว้กับป้อออกแม่ออกศรัทธาญาติโยมต้านตังหลายเน่อ ในวันนี้ตุ๊ลุงก็เอาปกิณกธรรม สารธรรม ในชีวิตประจ๋ำวันเฮาเนี่ยมาเตื๋อน เอามาฝาก เอามาคิด หื้อกับปี้น้องศรัทธาเฮานำไปคิดพิจารณาเอา ธรรมะเป๋นเรื่องใก้ตั๋ว ถ้าลึกซึ้งขึ้นไปก็เป๋นสเต็ป สเต็ปขึ้นไป ก็เข้าสู่หมวดของอภิธรรมพ่อง เข้าสู่หมวดของวิปัสสนาญาณอย่างหมู่นี้ ก็ก้อยๆ สเต็ปขึ้นไป โจ๊ะโละขึ้น จะไปนั่งหลับต๋าหื้อมันบรรลุ มันก็เป๋นไปบ่ได้ ต้องขัดเกลาตั้งแต่เบื้องต้น ต้องมีศีลชำระก๋ายใจ๋ ก๋ายวาจ๋าใจ๋หื้อบริสุทธิ์ มันก็เถิงจะเป๋นบังเกิดผลได้เน่อ ฝากกับญาติโยม อี่ป้ออี่แม่เฮาเจ้าข้าตังหลาย ตี้ได้มาติดต๋ามฮับฟังรายก๋านในวันนี้ตวย ก็บรรยายไปอู้ไป เวลาก็ล่วงเลยไป อย่างตี้บอกแต่ต้นนะ กาลเวลาผ่านพ้นไป มองเข้าตั๋วเก่า บัดนี้เราทำอะไรอยู่ ตุ๊ลุงก็ปฏิบัติหน้าตี้ของพระสงฆ์องค์เจ้า มีหน้าตี้นำธรรมะมาฝากฝัง ปฏิบัติศีล ปฏิบัติธรรม นำปาเป๋นศูนย์รวมจิตใจ๋ญาติโยม ก็ปฏิบัติหน้าตี้ พยายามทำหื้อมันดีตี้สุดนะ ก็ฝากเป๋นข้อคิดกับทุกๆ ท่านเน่อ ลองนำไปคิดพิจารณา อันไหนตี้หันว่ามีก้ามีประโยชนะ ก็นำไปใจ๊ อันไหนตี้มันบ่มีประโยชน์ ก็เอาละเอาทิ้งขว้างไป เพื่อประโยชนะประโยชน์ของญาติโยมศรัทธาเน่อ ก็เข้าสู่หมวดต๊ายรายก๋าน เหลือเวลาแถมเล็กน้อย จะได้นำข่าวสาร แล้วก็มาประชาสัมพันธ์งานบุญ ตลอดจ๋นอาจจะได้เปิดหน้าไมค์หื้อญาติโยมตังหลายได้โทรได้อู้ได้จ๋ากั๋นเน่อ วันนี้ ข่าวสารงานบุญวันนี้ ตี้วัดป่าป๊าวนอก ตำบลจ๊างก๊าน อำเภอเมืองเจียงใหม่ เมื่อก่อนเป๋นตำบลป่าแดด เดี๋ยวเปิ้นก็โอนขึ้นไปขึ้นตรงต่อตำบลจ๊างคลาน แต่ก็ยังกิ๋นตานฮ่วมกั๋นเหมือนเดิม เปิ้นมีงานปอยหลวงเน่อ ปอยหลวงเฉลิมฉลองศาลาพระนอน หรือว่าอาสนะพระนอน ตี้ได้สร้างเสร็จสิ้นเรียบร้อย แต่ว่ามีพิธีโอกาสหยาดน้ำ ถวายตานภาคเมื่อคืน ตะคืนนี้เปิ้นก็มีพิธีสมโภช เสกซ่อมย้อมยกพุทธปิมปาสารูปเจ้า เสร็จสิ้นไป เมื่อเจ๊าตี้ผ่านมาตะกี้ เมื่อตี๋ 4 ก็มีพิธีเบิกพระเนตรไป วันนี้ก็จะเป๋นก๋านเฉลิมฉลองแห่ครัวกิ๋นครัวตานของญาติโยมศรัทธา และหัววัดหัววาต่างๆ เน่อ วันพรุ่งนี้ก็จะเป๋นวันสุดท้ายของงานปอยหลวงวัดป่าป๊าวนอกเน่อ เอิ้นเจิญจวนญาติโยมศรัทธาไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็วันนี้ตี้วัดบวกครกน้อย หรือว่าบวกครกน้อย ตำบลหนองปลาครั่ง อำเภอเมืองเฮานี้ เปิ้นก็จะมีงานปอยหลวง เฉลิมฉลองเสนาสนะถาวรวัตถุ วันนี้เป๋นพิธีโอกาสหยาดน้ำหมายตาน 9 โมงป๋ายนี้ตุ๊ลุงก็เดินตางไปศาสนกิจตี้หั้นน่ะ ตี้วัดบวกครกน้อย ก็เจิญจวนญาติโยมศรัทธานาบุญเฮาเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น วันพูกนี้ วันตี้ 28 สุดท้ายของเดือนกุมภาพันธ์ ก็ตี้วัดพวกจ๊าง ตำบลหายา เปิ้นก็จะมีพิธีอบรมสมโภชเสกซ่อมย้อมยกพุทธปิมปาสารูปเจ้าในวิหาร ซึ่งได้บูรณะปฏิสังขรณ์ ซ่อมแซมปิดคำปิดทอง แล้วเสร็จไปละ ซึ่งเมื่อคราวแผ่นดินไหว ตี้ตึก สตง. ถล่มนั่นน่ะ พระเจ้าอะหยังต่างๆ บ้านเฮาก็ได้รับความเสียหายพ่อง อันนี้เปิ้นบูรณะเสร็จสิ้น วันพูกก็จะมีพิธีเสกซ่อมย้อมยก พุทธปิมปาสารูปเจ้า ตี้วัดพวกจ๊าง ก็ไปว่างก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ตุ๊ลุงก็ค่อยๆ เอามาประชาสัมพันธ์ไปหลายตี้หลายตาง ตี้เปิ้นฝากมา คือประชาสัมพันธ์ ก็ค่อยๆ ทยอยไป ตี้สำคัญแหมอันนึ่งเนาะ ตางคณะสงฆ์อำเภอเมืองเจียงใหม่ ร่วมกับส่วนราชการ องค์กรปกครองท้องถิ่น ชมรมกำนันผู้ใหญ่บ้าน องค์กรองค์การตางพระพุทธศาสนา และศรัทธาสาธุชน จักได้ฮ่วมกั๋นจัดกิจกรรมสัปดาห์ส่งเสริมพระพุทธศาสนา เนื่องในโอกาสวันมาฆบูชา ซึ่งแต่เดิมกำหนดก๋านและสถานตี้นั้น จะจัดตี้วิหารหลวงวัดสวนดอกพระอารามหลวงเนาะ แต่ต๋อนนี้ก็แจ้งหื้ออี่ป้ออี่แม่ ญาติโยมศรัทธานาบุญทุกคลื่นเนาะ ตี้จะไปฮ่วมฟังเตสน์ ไปฮ่วมกิ๋นฮ่วมตาน เนื่องจากว่าตางวัดสวนดอกเปิ้นมีก๋านจัดกิจกรรม ซึ่งก็เปิ้นขอใจ๊สถานตี้ก่อน พอดีแล้วก็ก่ำลังได้ คณะสงฆ์ก่ำลังได้ฮับแจ้ง ก็เลยบ่สะดวกตี้จะจัดตี้หั้น เนื่องจากมีญาติโยมศรัทธาจ๋ำนวนนัก ประกอบกับกิจกรรมของเปิ้นก็มีนัก แล้วก็ส่วนของคณะสงฆ์ก็จะเตสน์ใจ๊เสียงอยู่วันค่ำ มันจะไปรบกวนเปิ้น ก็เลยมีมติย้ายสถานตี้เนาะ มาจัดตี้พุทธสถานจังหวัดเจียงใหม่ คือตี้ข้างวัดอุปคุต หรือว่าหัวสะพาน หัวขัวนวรัตน์ตางตะวันตกนะ ตี้พุทธสถานเนาะ ขอเมตต๋าอี่ป้ออี่แม่ได้บอกกล่าวกั๋นไปตวย เปื้อได้เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋จะไปฮ่วม สดปฏิวัติสวนดอกไปหัน ปะโตปะหยับหยับเยียบเยียบมัน เพราะนั้นก็แจ้งในก๋านย้ายสถานตี้ ส่วนก๋ำหนดก๋านต่างๆ วันเวลาเหมือนเดิม คือวันตี้ 1 แหม 2 วันไปหน้านะ วันตี้ 1 มีนาคม 2569 เริ่มตั้งแต่เวลา 7 โมงเกิ่งเป๋นต้นไป จ๋นกว่าก๋านเตสน์เตสนาจะจบบริบูรณ์ลง ปู๊นน่ะก็ประมาณ 2-3 ทุ่ม ก็จะพยายามเซฟเวลาหื้อญาติโยมศรัทธาเนาะ ก๋านนี้ตางคณะสงฆ์ก็เจิญจวนญาติโยมศรัทธาสาธุชนทุกท่านเนาะ ทุกบ้านทุกจองตี้ได้ยินเสียงนี้ ได้ไปร่วมเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมก็ดี ไปฮ่วมฟังเตสน์ฟังธรรมก็ดี จ๋ำนวน 13 กัณฑ์ 1000 พระคาถา ณ พุทธสถานเนาะ พุทธสถานเจียงใหม่ ข้างวัดอุปคุต หัวขัวนวรัตน์ตะวันตกเนาะ เน้นย้ายสถานตี้จัดงานจากวิหารหลวงวัดสวนดอก มาจัดตี้พุทธสถาน ก๋ำหนดก๋านวันเวลาเดิมก็คือวันตี้ 1 มีนาคม ขอนำเรียนแจ้งผ่านตางรายก๋านตุ๊ลุงและรายก๋านของครูบาอาจ๋ารย์หลายๆ ครูเปิ้น หลายๆ ท่าน ก็จะได้ประชาสัมพันธ์แจ้งหื้อทุกท่านตวย ส่วนท่านผู้ใดมีเจตนาศรัทธา ใค่ฮับเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์ กัณฑ์หลวง กัณฑ์เอก ก็กัณฑ์ละ 3,000 บาทเนาะ กัณฑ์ละ 3,000 บาท หรือจะไห้จะฮอมต๋ามจิตเจตนาศรัทธาก็ได้ บ่ได้บังคับกั๋น คือจะได้ว่า โอ้ ใค่เป๋นเจ้าภาพกัณฑ์เตสน์มหาจาติสักกัณฑ์ อาจจะครบรอบวันเกิด อาจจะนึกเถิงบุญคุณป้อแม่จะตาน ก็แจ้งความจ๋ำนงได้เนาะ ในส่วนของคณะสงฆ์อำเภอเมืองทุกวัด 135 วัด ก็จะนำปาศรัทธาโดยแบ่งกั๋น ต๋ำบลนั้น ต๋ำบลนั้นร่วมกั๋นเป๋นเจ้าภาพกัณฑ์ตี้ 1 ตี้ 2 ตี้ 3 ไปจ๋นเถิง 13 กัณฑ์นะ ส่วนปัจจัยรายได้ก๋านเตสน์ก๋านธรรม และญาติโยมศรัทธาร่วมบริจาคนั้น ตางคณะสงฆ์อำเภอเมืองเชียงใหม่มีมติ ตี้จะนำไปเป๋นก๋องทุนเปื้อใจ๊จ่ายในงานด้านสาธารณสงเคราะห์ งานศึกษาสงเคราะห์ กำว่าสาธารณสงเคราะห์ ก็ดังตี้ญาติโยมศรัทธาได้ฮู้ได้หัน ไฟไหม้ไต้ลาม น้ำท่วม น้ำนอง อย่างหมู่เนี้ย พระเจ้าพระสงฆ์เฮาก็ออกก่อนหน่วยงานอื่นนะ นี่บ่ได้ว่าของเปิ้นเนาะ ออกจ้วยเหลืออื่น เต้าตี้ทำได้ แจกมาม่าปลากระป๋องกา แจกเครื่องอุปโภคบริโภคกาเนี่ย ด้วยน้ำใจ๋อันบริสุทธิ์ ผายโผดป้อออกแม่ออกศรัทธา ก่อนตี้หน่วยงานราชก๋านนะ เปิ้นต้องรอทำหนังสือของบ แจ้งงบ แต่ตุ๊เจ้านี่ไม่มีก๋านรอ หันศรัทธาญาติโยมได้ฮับความตกตุ๊กข์ได้ยาก หรือว่าได้ฮับผลจากภัยพิบัติต่างๆ ก็แน่วแน่ออกก่อนเปิ้น แต่ว่าทุกอย่างญาติโยมตังหลายมันก็ต้องมีปัจจัย เพราะพระเจ้าพระสงฆ์เฮาบ่มีงบประมาณตี้จะมาสนับสนุนจากส่วนงานใดๆ ก็ต้องอาศัยยถาสัพพีนะ อาศัยบารมีธรรม อาศัยน้ำจิตน้ำใจ๋อันบริสุทธิ์ผุดผ่องของญาติโยมศรัทธา จดใส่เก๊าใส่หัว รวบรวมปัจจัยฮอมไป หลังจากตี้เสร็จพิธีก๋านต่างๆ ก็จะได้เอาส่วนเนี้ยมาไว้เป๋นก๋องทุนจ้วยเหลือสงเคราะห์ ย้อนปิ๊กไปหาป้อออกแม่ออกศรัทธาเน่อ ท่านผู้ใดจะร่วมก็ต๋าม เจตนาจะเป๋นกัณฑ์หรือบ่เป๋นกัณฑ์ กำว่าเป๋นกัณฑ์นี่มันจะว่ากัณฑ์หยังนะ กัณฑ์เทศน์กัณฑ์ธรรม กัณฑ์ละ 3,000 บาท หรือจะนักกว่านั้นก็ยิ่งดี จะน้อยกว่านี้ก็บ่เป๋นหยังเน่อ เจิญจวนทุกท่านตวย ย้ำแหมกำเน่อ สถานตี้จัดงานตี้พุทธสถาน อำเภอเมืองเจียงใหม่ ข้างวัดอุปคุต ตั้งแต่เวลา 7 โมงเกิ่งเป๋นต้นไปในวันตี้ 1 มีนาคมตี้จะเถิงนี้เน่อ เจิญจวนไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นตวย เข้าสู่โหมดต๊ายรายก๋าน ญาติโยมใผจะอู้จะเอ่ยจะจ๋า แจ้งผลก๋านฮับฟัง หรือจะฮ่วมบุญกุศล เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกับตุ๊ลุงกับคณะสงฆ์อำเภอเมืองเจียงใหม่ โทรเข้ามาได้เน่อ 081-783-6540 081-783-6540 แล้วก็ตางหอคำพญามังราย หรือว่าตี้ทำก๋านสถานีวิทยุเฮาเน่อ พระครูวรบก็ฝากข่าวมา เปิ้นจะมีก๋านจัดกิจกรรมแข่งขัน ประกวดสวดมนต์ ประกวดหยังต่างๆ เนี่ย ตี้หอคำพญามังราย ตี้เฮาเกยไปกิจกรรมหั้นนะ วันตี้ 1 เหมือนกั๋น ก็ติดต่อสอบถามได้ตี้พระครูวรบเน่อ มีก่อ ใผจะอู้ตวย ใผจะโทรหา โทรเข้ามาเน่อ วันนี้ฮ้างเวลาไว้ประมาณ 5 นาที จะไปประค่อนเก๊า ค่อนใก้จะหมดเน่อ 081-783-6540 ก็ว่าสถานีเปิ้นบ่ลิงก์ เปิ้นบ่ถ่ายทอดกะ แต่ว่าก็ดักปิ้งมีสักสาย วันนี้ก็ฮอมผ่อลอ มีก่อ บ่ต้องกั๋ว บ่ฮอมสตางค์ก็ได้ เมตต๋าโทรมาแจ้งกั๋นว่าสถานีดังดีเน่อตุ๊ลุงอีก ก็ดีใจ๋ละ อันดักปิ้งบินบอยนี่ เฮาก็นั่งในห้องส่ง แอบ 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 ออกสถานี ฮู้ออกบ่ออกก็บ่ฮู้ บอกหื้อโทรก็บ่โทร ยามตุ๊ลุงบ่จัด โทรต๋ามตั๋ว ตุ๊ลุงยังบ่จัด อย่างตี้อาจ๋ารย์พระครูอภิวัฒน์ ธนวิกรมเปิ้นว่านะ เออ กำสถานีดักนี่เดือดร้อน กำสถานีออกนี่เปิ้นบอกหื้อโทร ดักปิ้ง อ่ะ สายแรกวันนี้จะมาจากตี้ไหนเอ่ย เข้ามาเน่อ ในเฟซบุ๊กต๋อนนี้ นี่ วังพญานาค แม่แลน แม่แต๋ง สาธุเน่อ ใค่หันเนาะ วังพญานาคนะ มาปะทะพญานาควังสิงห์คำเพ่ เปิ้นติดต๋าม แต่ว่างานบ่ได้ ถ้ามีโอกาสก็มาฮ่วมงาน ฮ่วมกิ๋นฮ่วมตานตวยตุ๊ลุงเน่อ โยมชนจันทร์ ซอนคำ แล้วก็มีใผ ป้อเลี้ยงหนึ่ง หัวหน้าหนึ่ง เทศบาลป่าแดด ท่านปัญญาจารย์วิจิตรธีรธรรม สั่งมุ้งไว้ เซาะหื้อมาเอา ถ้าบ่เอา บ่มีหื้อ จ่มเนาะ เปิ้นว่าคนขี้จ่มมันตึงจ่มดี ถ้าบ่เอาเดี๋ยวก็จะไปบริจาคตี้อื่นเนาะ เจริญปอน อันนี้ ธนวัฒน์ พูดงาม เจริญปอนเนาะ โอ้ ดีใจ๋มาละ สาธุ เจริญปอน กราบนมัสการเจ้า จากตางใดเจ้า เจ้า จากแม่ฮ่องไคร้ดอยสะเก็ดนะเจ้า อ๋อ เปิงอะ มันอยู่ในห้อง เจ้า ฟังตุ๊ลุงตึงวันเนาะ แต่ไม่โทรเนาะ เจ้า เหตุผลที่ไม่โทรเพราะอะไร ไม่มีเวลา แล้วก็มันบ่ได้โทรนะเจ้า ก็มันเป๋นอะหยังอะ ถึงบ่ได้โทร มันเป๋นหยังอะเจ้า บ่ใจ้ว่าเป๋นหยัง คือถามว่าอะหยังถึงบ่โทร ก็มันขี้คร้าน อ๋อ มันบ่ว่างนี่เนาะ ตุ๊ลุงว่างนี่เนาะ เจ้า ถ้าวันใดตุ๊ลุงบ่จัดนี่หงุดหงิดเนาะ บ่ได้ฟังเนาะ เจ้า ดีมาก สาธุ เสี่ยวไปเล่นบ่ได้ โยมแม่สุปราณีโรมา สาธุเนาะ ท่านด็อกเตอร์อินสม เตปิน บ่ลืมเนาะ เบอร์จัดคลื่นสถานีนะ งานใก้เข้ามาแล้วเนาะ แล้วก็ประจำการด้วย นี่คำสั่งหลวงพ่ออำเภอนะ แล้วก็หามาตวยกัณฑ์เทศน์ สายของพี่หนานสม พี่หนานด็อกเตอร์อินสมนะ สัก 10 ต้น 1 มีนาคม อย่าลืมปฏิบัติหน้าที่ มั่วเป๋นหยังก็ว่าไปเต๊อะ ตี้พุทธสถานเนาะพี่หนานเนาะ ย้ายสถานที่ไปจัดตี้พุทธสถาน อำเภอเมืองเจียงใหม่ มีใผเข้ามาพ่องนี่ โยมสมทรง สิทธิตา โยมพิสมัย เข้ามากั๋นหลวงหลายอยู่ มีหนึ่งสายจากฮ่องไคร้ สายตี้สอง เจริญปอน จ้า นมัสการพระคุณเจ้าจ้า ฟังอยู่จ้า ฟังอยู่ บ่ได้ฟังไปไหนเนาะ ฟังอยู่เนาะ เจ้า ฟังอยู่ ฟังอยู่ตางใด จ๊อกใด แจ่งใด เมืองเจียงใหม่ เมืองไทย แจ้งด่วน อยู่ฮอดจ้ะ อ๋อ อยู่ฮอดบ่ อมก๋วยอะ ฮอดอมก๋วยเนาะ จ้ะ ได้ยินชัดเจนดีก่อ ชัดเจนจ้ะ จากคลื่นไหน คลื่นสีขาวจ้ะ อ๋อ วันนี้คลื่นสีขาวปะลิงเนาะ จ้ะ โอ้ ขนาดคลื่นสีขาวเจียงใหม่ ละปูน ลำปาง เจียงฮาย แป้ น่าน หกเจ็ดตี้ ตึงเนี่ย มีคนโทรหาตุ๊ลุงสองสายอะ ปะลูก จ้ะ น้อยจ๋อย บ่ค่อยจัดเนาะ ก๋ำลังจวยไม่มี ถ้าบ่จัดก็จ่ม เนี่ย เปิ้นบอกท้ายรายการใผโทร มีเวลา ธัมโมสังโฆเต๊อะ อันนี้บ่ใจ้จ้ะ โทรบ่ใจ้ตุ๊ลุง แล้วล่ะ บ่ดีใผโทรหื้อเนี่ย ลูก อันนี้บ่ได้จ้ะ กดเบอร์ไว้บ่ได้ ก็น่ะ ก็กดเนี่ยกะ ง่ายเดียว เมมจื้อไว้ก็กดเข้าเต๊อะ บ่ตุ๊กไปเนี่ย เนี่ย ก็จะว่าอะไรจ้ะ สาธุเน่อ เจ้า ไหว้สาตุ๊ลุงจ้ะ สาธุ โอ้ เปิ้นอยู่ตังฮอดปู้นน่ะ ดีใจ๋เนี่ย เสียงตุ๊ลุงไปเถิงฮอด เสียงตุ๊ลุงไปเถิงฮ่องไคร้นะ ไปสองตี้เนาะ ตี้อื่นบ่ไป เฮ้ย บ่ได้ยินใผโทรมา แสดงว่าเสียงดับ ยิงไปสองตี้เดียว เอา แหมสักสายเหรอ เวลาจะหมดละ มีไหม 0817836540 ใส่แว่นเมินก็ต๋าฟาง บ่ใส่ก็บ่หัน ตางหน้าจอต๋อนนี้จอดอยู่ตี้โยมสมทรง สิทธิตา โยมแม่ครูเหรียญทอง จันที ใผแหม แล้วก็อันนี้ วังพญานาค แต่เดี๋ยวจะไล่ตั๊กเนาะ ตางเฟซนะ หลายอยู่ เต๋มหน้าจอ อ่ะ ตางบ้านแหมสักสาย มีสองสาย โอ้ จากเหนือแล้วไปใต้ปู้น จากฮ่อมห้วย แล้วก็ไปตางฮอด วันนี้ขอบคุณเนาะ ถ้าโยมบ่แจ้งมาตุ๊ลุงก็บ่ฮู้ เพราะปกติคลื่นสีขาวเปิ้นจะลิงก์ตุ๊ลุงเฉพาะวันพุธ วันนี้ นี้วันศุกร์สุดท้าย ก็จึงได้ฮู้ว่า วันนี้เปิ้นลิงก์สัญญาณ เจริญปอน เจ้า ไหว้สาเจ้า เจ้า จากตางใด ลำปางเจ้า โอ้ ลำปาง เอ๊ะ กั๋นหาตุ๊ลุงจะฮู้ โอ้ วันนี้เสียงตุ๊ลุงโดดไปลำปางปู้นหั้น เจ้า กดผิด เดี๋ยวนั้น 04 เออ ผิดไม่ เจ้า บ่เป๋นหยัง กลับมาได้อยู่ เจ้า เจ้า กดผิดอยู่ตุ๊ลุง แต่บ่เกยมาในวังเนาะ เจ้า บ่เกยไป เออ แต่งาน นอนลำปางนี่ป้อถาวร พิริยะ นี่เปิ้นบ่ขาด เจ้า บ้านอะหยังก็ลืมไปละ ป้อถาวรนี่จะมาตลอด อันนี้งานนี้ใหม่เลยเจ้า วัดบรรพตเจ้า โอ้ นั่นเนี่ย ถ้าโยมบ่บอกตุ๊ลุงก็บ่ฮู้นะ ในตี้ เจ้า สาเหตุตี้บอกให้โทรมา โทรมาจะได้ฮู้ว่า อ๋อ ตางใดเปิ้นฟัง กดผิด เออ เป๋นหยัง ปิ๊กมาได้อยู่ สาธุเน่อ อนุโมทนา เออ สาธุ เจ้า สายต่อไป เจริญปอน จากไหนเอ่ย จากจอมตอง บ้านหยังจอมตอง บ้านอะหยัง ศพเตี้ยบ่ ศพเตี้ย จอมตองเนาะ เออ ได้ยินชัดเจนดีบ่ เออ สาธุเน่อ ฟังคลื่นไหน อ๋อ ห้วยตองสัก เออ อย่า สถานีเปิ้นก็จะได้ฮู้นะ ผู้อำนวยการก็ฮู้ นี่คือประโยชน์ของท่านทั้งหลาย ไม่ใช่ประโยชน์ตุ๊ลุง สาธุเน่อ จากจอมตอง ฟังจากห้วยตองสัก เนี่ย ผอ.ห้วยตองสักบอก อ๋อ สถานีเฮาชัดเจนดี ลำปาง เนี่ย เปิ้นก็จะฮู้ อันนี้คือประโยชน์ของญาติโยม เจ้าใค่โทรพ่องดักปิ้ง อันนี้ตุ๊ลุงบ่ได้โจมนะ คืออู้ประโยชน์ของท่านทั้งหลาย โดยเฉพาะตางวิทยุ อย่างวัดฝายหินเนี่ย เปิ้นก็จะฟัง ฟังจากคลื่นไหน วัดฝายหินเจ้า อยู่ตี้ไหน ลำปาง สถานีเปิ้นจะได้ฮู้ อย่างเดียวห้วยตองสัก ฟังจากจอมตองเนี่ย ตางลำปางเนี่ย เปิ้นจะได้ฮู้ บ่ใจ้ว่า อะหยังก็เปิ้นบ่โทรก็เดือด บ่ใจ้ ประโยชน์ของท่านทั้งหลาย แต่จะโทรไม่โทรก็ตามใจ หน้าที่ใครหน้าที่มัน ท่านพระอาจารย์พระครูอภิวัฒน์ก็ว่าเหรอ เฮามีหน้าตี้บรรยายก็บรรยายไป เตศน์ไป จะโทรบ่โทรก็ต๋ามใจ๋ ถ้าบ่ออกแล้วโทรมาระวังนะโดนอีก เวลาสถานีดักโทรมาได้บอกหมอกนั่นนะ กั๋นบ่ทีจะออกเน่อ อย่างเน่อ ตุ๊ลุงอู้แต่พ่องเล่นพ่องตั๋วเนี้ยเน่อ แซวญาติโยมศรัทธาตวยพ่อง มิได้มีเจตนาเป๋นอื่นใดเน่อ เปื้อบ่หื้อง่อมหื้อเหงา วันนี้เป๋นสัพเพเหระ ก็เดี๋ยวขอหื้อพักงานบ้าง งานดีๆ ก็ต๋อนนี้งานคณะสงฆ์ก็นัก งานตางวัดก็หลาย ก่ำลังปรับภูมิทัศน์ในวัดนี่แหม ตั๋วหนอนตี้มันบ่ได้ระดับ เนื่องจากรถเครน รถดัม รถหยังเข้ามาต๋อนตี้ก่อสร้าง ต๋อนนี้ก๋านก่อสร้างใก้จะเสร็จ ก็รื้อพื้นตั๋วหนอนใหม่ ปรับ แล้วก็จะได้ทาสีทาหยังแหมใหม่นะ ตางวัดก็มีงานตางก๋านคณะสงฆ์แหมนะ บ่ได้โจมนะ คืออู้ว่า อะหยังตุ๊ลุงเถิงบ่จัดอี้นะ เพราะบางครั้งมันก็ต้องไปงาน บางเตื้อก็เป๋นเทป แต่วันนี้สดๆ ร้อนๆ จากเตา แล้วก็พอเวลาหมดลงพอดีเนาะ มีสามสี่สายวันนี้ ขอบคุณเน่อ ตึงสี่สายนี่นะ ตี้โทรหาตุ๊ลุงนะ ขอบคุณบุญรักษา อันอื่นยังบ่ขอบคุณ ก็เปิ้นบ่โทรก็บ่ขอบคุณนะ ฟังกระจ่างแต่บ่ขอบคุณ ถ้าตี้โทรมานี่ขอบคุณ อันนี้อู้เล่นเน่อ อู้เล่นแล้ว ขอบคุณทุกท่านนะ ตี้โทรก็ดี บ่โทรก็ดี ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ ครูบาอาจ๋ารย์หลายรูปหลายองค์ ป้อแม่ศรัทธาหลายท่านได้คอมเมนต์เข้ามาในรายการ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน